สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พบกับบ่าวเดย์สาวก้อยนะครับผม สวัสดีค่ะพี่น้อง มื้อนี้สิพาพี่พาน้องนะครับ ไปเที่ยวเขื่อนพี่น้องนะครับ ไปเที่ยวเขื่อนกันพี่น้อง แล้วก็ เที่ยวเขื่อน บ่าวเดย์ก็สิทดสอบธนูไปนำเนาะพี่น้องเนาะ ทดสอบจังใดว่าติ สอบธนู ว้าว นี่มีอยู่สองอันพี่น้อง ธนูสองอันนะครับ บ่าวเดย์สิทดสอบพี่น้อง ทดสอบด้วยการนะครับ บ่าวเดย์สิเอาติดใส่รถนะครับพี่น้องครับ ต้านลมไปเขื่อนพี่น้อง บ่รู้ว่าสิดังบ่เนาะพี่น้องเนาะ ไป เฮาไปทดสอบกันพี่น้อง ไปเที่ยวพร้อมพี่น้องมา นี่ธนูเนาะครับ เบิ่งว่าสิดังบ่พี่น้อง โอ้ แต่ว่าก็มีลมอยู่ครับ แดดพร้อมเด้อ ไปเบิ่งว่าสิมีเสียงบ่พี่น้อง มา บ่าวเดย์สิติดนะครับผม ถือไว้สาวก้อย โอ้ ตอนนี้ฮัดติดเรียบร้อยเด้อพี่น้องครับ ซ้ำนี่ก็ดังแล้วเด้ ซ้ำนี่ก็ดังแล้ว เพิ่นน่ะ อันนี้ก็หมุนครับพี่น้องครับ เดี๋ยวสิพาพี่พาน้องทดสอบธนูนะครับผม ด้วยการขี่มอเตอร์ไซค์ไปเที่ยวนะครับ เขื่อนเนาะพี่น้องเนาะ เกาหลีเห็นบ่ฮู้ว่าสิตกใจบ่เนาะพี่น้อง แต่มันต้องใส่ความเร็วจักหน่อยเนาะพี่น้อง แต่ว่าเร็วแฮงก็บ่ได้ เอาพี่น้องครับ ไปกันเลยครับพี่น้อง กับสาวก้อยนะครับผม พาสาวก้อยไปเที่ยวด้วยการติดธนูว่าวใส่รถนะครับผม ไปพี่น้องไปชมว่าสิดังบ่เนาะพี่น้องเนาะ แล้วก็ไปชมเขื่อนกันพร้อมพี่น้อง ก็ดัง ได้แล้ว โอ้ บ่มีลมพี่น้อง พาพี่น้องมาเบิ่งนะครับ ค่ะพี่น้องคะ ตอนนี้เราก็มาถึงเขื่อนที่ใหญ่ที่สุดแล้วเนาะ บ่รู้ว่าใหญ่บ่ใหญ่เนาะพี่น้อง ในอำเภอนี้เนาะ แต่ว่านี่ก็สวยมาก แล้วก็ใหญ่มาก แล้วก็บรรยากาศแบบดีมากๆเลยค่ะพี่น้องคะ มองไปด้านนี้ก็จะเป็นภูเขาแบบมีหินมากนะ มีหินผาค่ะพี่น้อง แบบงามแฮงค่ะ บรรยากาศแบบนี้นะคะ คนก็มาเที่ยวหลายอยู่ค่ะพี่น้องคะ นักท่องเที่ยวก็มาเที่ยวเยอะนะคะ เราก็ไม่ได้ใส่แมสนะคะ เพราะว่าเราก็ฉีดวัคซีนเรียบร้อยแล้วนะคะ เขาก็บ่ใส่กันแล้ว บ่ใส่คือกันนะคะ บ่ใส่ละ พี่น้อง ค่ะ ก็ปลดล็อกอะไรเรียบร้อยแล้วเนาะพี่น้องเนาะ เขาก็บ่ใส่ก็ได้นะคะ นี่บรรยากาศดีแฮงเลยพี่น้อง สวยมากๆเลยค่ะ ด้านในเขาไม่ให้เข้าไปเนาะ สวยมากๆ คนบ่หลายดอก คนก็ไม่ค่อยเยอะเท่าไหร่ ชมเขื่อนเนาะพี่น้อง พุ้นน่ะ นี่ละ ก็เขื่อนเกาหลีนะพี่น้องครับ ถือว่าตรงนี้ก็ อุ้ย ดูเรือนะคะ มีเรือสปีดโบ๊ทด้วยนะคะเนี่ย โอ้ แบบสุดยอดเลยค่ะ เรือเราก็ลากคนเนาะพี่น้องเนาะ พี่น้องเบิ่ง ซูมให้เบิ่งนะครับ สวยมากๆเลยค่ะ ถ่ายรูปก่อน เดี๋ยวถ่ายรูปก่อน ค่ะ ไปพี่น้องกลับบ้านกันครับผม โอ้ เดี๋ยวตอนกลับมาเบิ่งว่าสนูเฮามันสิทำงานบ่พี่น้องนะ บ่ฮู้ว่าสิต้านลมบ่ พุ้นคนปั่นจักรยานพี่น้อง นอนปั่นก็มีบัดนี้ ดีมากๆ เลยเนาะ พี่น้องมาเบิ่งว่าตอนกลับบ้านสิดังบ่นะครับผม เสียงรถดังกว่า เดี๋ยวไปถ่าย โทรศัพท์ไม่ตกเลย ลมบ่มีหรอพี่น้อง บังคับเริ่มเอียงแล้วพี่น้อง ครับพี่น้อง หลังจากที่เราไปทดสอบมาแล้วก็พาพี่พาน้องไปเที่ยวเนาะครับผม สรุปแล้วก็ลมบ่แฮงพี่น้อง ดังบ่ค่อยดีเนาะครับผม ก็สิดังเป็นช่วงๆ เนาะพี่น้องเนาะ นี่ครับผม ผลงานเฮา เป็นไปเรื่อยๆ พี่น้องเอ้ย ทดสอบสนูนะครับ โดยการติดใส่รถมอเตอร์ไซค์เกาหลีนะครับผม ก็ถือว่าดังบ่ดีพี่น้อง ลมบ่มีนะครับ เดี๋ยวเทื่อหน้าสิพาพี่พาน้อง ถ้ามีลมนะครับ สิเอาติดลองทดสอบอีกรอบหนึ่งเนาะพี่น้องเนาะ คลิปนี้ลาพี่ลาน้องไปเพียงแค่นี้ก่อนครับ บ่าวเดชสาวก้อย อีสานคนไกลบ้าน บ๊ายบาย สวัสดีครับ สวัสดีค่ะ